สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินควายน้อย ควายน้อยเกือกตมค่ะพี่น้อง มาเด้อค่ะเด้อ แซ่บๆ กับสม กราบขอโทษขออภัยท่านที่ไม่กินเนื้อไม่กินดิบเนาะค่ะพี่น้อง มื้อนี้สมใส่เป็นเนื้อ บ่แม่นเนื้องัวค่ะพี่น้อง เนื้อควายเนาะค่ะ ผักก็มีใบชะพลู ยอดมะระค่ะ แล้วก็ทางภาคเหนือเพิ่นเอิ้นผักฮากเนาะค่ะ ใบมะตูม บักตูมแขก ตูมไทยค่ะพี่น้อง แล้วก็วอเตอร์เคส มา มา ข้าวเหนียวมาฮองท้องจักหน่อยค่ะพี่น้อง อันนี้สมเอามาให้ต่อ เผื่อเพิ่นมาบินมากวนค่ะ ก็อยากมากินนำเนาะค่ะ ซดเอาเลยค่ะ มีแต่ผักเข้ากันค่ะ ปกติแล้วก็ควายน้อยเกือกตมเนาะค่ะพี่น้อง เพราะว่างัวบ่เกือกตมค่ะ แต่ว่าที่ใส่คำว่างัวน้อยเกือกตมก็คือใส่เป็นเนื้องัวนะคะพี่น้อง ก็เลยกลายเป็นงัวน้อยเกือกตม มื้อนี้วันที่ 20 ค่ะ ฝนตกแต่เช้า เดี๋ยวแดดเดี๋ยวครึ้มค่ะพี่น้อง ยอดมะระนี่ค่ะ เสียงต่อเจ้าถิ่นมาแล้วค่ะพี่น้อง ซดเอาตับนี่ค่ะ มีแต่เสียงไก่เต็มสวนค่ะพี่น้อง แต่ว่าบ่มีไก่เจ้าของจักโต ส้มบ่ได้เลี้ยงไก่ค่ะ ก็สิมีไก่บ้านข้างๆ สวนจั่งซี้นะคะพี่น้อง ใบมะตูมหอมคักค่ะ ลมเย็นดีขนาดค่ะ ฝนกำลังมาค่ะพี่น้อง พุ้นแล้ว ของเจ้าของบ่มากินค่ะ บ่เป็นหยังค่ะ กินนำกันเนาะค่ะ หั่นให้อย่างดีค่ะพี่น้อง หั่นแบบน้อยๆ เนาะค่ะ สงสัยมักรสชาติที่ส้มปรุงค่ะ กัดบ่ยอมปล่อยเลย ไปแล้วค่ะพี่น้อง ไปละค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจให้ส้มในคลิปต่อๆ ไปค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ